హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఏఆర్ఎస్ ఫుడ్ క్రియేషన్స్. ఈరోజు రెసిపీ చిన్నప్పుడు ఇష్టంగా తినే కొబ్బరి ఉండలు. మీరు ట్రై చేయండి. ఇవి చాలా పెర్ఫెక్ట్గా కుదిరాయి. దీన్ని తయారు చేసే విధానాన్ని చూద్దాం. 2 పెద్ద సైజు కొబ్బరికాయల్ని తీసుకోండి. తర్వాత దానికి సరిపడే బెల్లం 1/2 కిలో తీసుకోండి. ఈ 2 కొబ్బరికాయల్ని మిక్సీలో వేసి ఈ విధంగా తురుము చేసి పెట్టుకోండి. తర్వాత ఈ బెల్లాన్ని కూడా చిన్నగా తురుము చేసి ఒక థిక్గా ఉన్న బౌల్లోకి వేసి స్టవ్ మీద పెట్టండి. తరువాత అది పాకం రావడం కోసం 1 టీ కప్తో 1/2 టీ కప్ వాటర్ను యాడ్ చేయండి. తర్వాత పాకం రావడం ప్రారంభమవుతుంది. ఈ స్టేజ్లో మనం తురుము చేసి ఉంచుకున్న ఈ కొబ్బరి తురుమును అందులో వేసి బాగా కలపండి. ఇప్పుడు 30 మినిట్స్ వరకు హైలో పెట్టి ఇది 2 నిమిషాలకు ఒకసారి అలా కదుపుతూనే ఉండండి. ఈ రేంజ్కి వచ్చేసరికి ఇప్పుడు 30 మినిట్స్ లో ఫ్లేమ్లో పెట్టండి. లో ఫ్లేమ్లో 30 మినిట్స్ పెట్టి ప్రతి 2 నిమిషాలకు ఒకసారి కదుపుతూ ఉండండి. ఈ విధంగా 30 మినిట్స్ వరకు స్లో ఫ్లేమ్లో ఉంచి ఇలా కదపడం వల్ల మంచి పాకం గట్టిగా వచ్చి ఉండలు తయారు చేసే విధంగా తయారవుతుంది. మనం ఈ విధంగా చెక్ చేసుకోవచ్చు. మనం ఇలా టచ్ చేస్తే మనకి ఆయిల్గా తగులుతుంది. ఈ విధంగా ఎప్పుడైతే ఆయిల్గా తగిలి వాటర్ తగలకుండా ఉంటుందో ఇది ఉండలు చేసుకోవడానికి రెడీ అయిపోయినట్టే. ఇప్పుడు మనం ఏం చేయాలంటే దీన్ని దించి స్టవ్ మీద నుంచి పక్కకి తీసుకుని 5 మినిట్స్ వరకు అలా వదిలేయండి. తర్వాత చేతులకు ఈ విధంగా ఆయిల్ రాసుకొని కొంచెం పై పొరను తీస్తూ ఉండలుగా చేసుకోండి. మీకు ఏ సైజు ఉండలు కావాలంటే ఆ సైజు ఉండల్ని చేసుకోండి. ఈ విధంగా చేసుకునే దాన్ని ఒక ప్లేట్లో పెట్టుకోండి. ఆయిల్ని మాత్రం కొంచెం అప్లై చేస్తూనే ఉండాలి. ఈ విధంగా అన్నీ కూడా ఉండల్ని ప్రిపేర్ చేసుకుందాం. ఒకవేళ ఇంకా ఆ కడాయిలో ముద్ద గట్టిగా అయిపోయినట్లయితే చివరికి ఒకసారి సిమ్లో ఉంచినట్లయితే మళ్ళీ మెత్తగా అవుతుంది. మళ్ళీ మిగిలిపోయిన దాన్ని కూడా ఉండలుగా తయారు చేసుకోవచ్చు. మన చిన్ననాటి కొబ్బరి ఉండలు, కొబ్బరి లడ్డూలు రెడీ. ఇవి చాలా రుచిగా ఉన్నాయండి. చాలా గట్టిగా చక్కగా జ్యూసీగా తింటుంటే ఎంతో స్వీట్గా చాలా టేస్టీగా ఉన్నాయండి. మీరు కూడా ఈ రెసిపీని ఒకసారి ట్రై చేయండి. మీకు చక్కగా కుదురుతాయి. చూడండి, చాలా ఇవి గట్టిగా చక్కగా ఉన్నాయి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇంకా సబ్స్క్రైబ్ చేసుకోకపోయినట్లయితే సబ్స్క్రైబ్ చేసుకోండి. మీ ఫ్రెండ్స్కి కూడా సబ్స్క్రైబ్ చేయమని చెప్పండి. థ్యాంక్ యూ ఫ్రెండ్స్.